আমি বন্ধু আলা, রাজু এক বর্তনো ভাত খাইছে, গেছে, আইছে, বর্তনো ভাত খাইছে, খাইয়া আইজ বুকুত আমার বুকুত সেল মারছে, বুকুত চাকু মারছে। আমার বইন হুত না মারিয়া আমারে মারলিল না কেনে আইয়া। বাসা থেকে 12টা বাজে ডাকিয়া নিয়ে তারে চাকু দিয়ে মারছে। রাজু আছে, রাজু চুরি আসলো, চুরি। ও না, পেটে। বড় সাপ ভাই, এই গাড়ি ও না। বলা রক্ত ভাই। গত রাত আনুমানিক 2টার দিকে রনি নামক এক যুবদল কর্মী হত্যাকাণ্ডের শিকার হয়েছে। আমরা যতটুকু জানতে পেরেছি, উনি আসলে ফেসবুকে লেখালেখি করতেন। ওনারই বন্ধু রাজু একটা মহিলার সাথে পরকীয়া সম্পর্ক করছে। সে লেখালেখির জের ধরে তাকে হত্যা করা হয় গোলাপগঞ্জ কদমতলী যে জায়গা আছে কদমতলী, সেখানে। মানুষ আজ তো 10-12 জন লইয়া গিয়া করে দি গিয়া মারছে, মারিয়া আবার মরবো জাগাত মারি লাইছে। আমার দুগু ভাই বোন, নাতি নশা দুগু, দুই ভিতরে এতিম বানাইছে আল্লাহ, তারে ওলা, তার উদ্ধার ওলা আল্লাহ এতিম বানাইছে। আমরা বিচার চাই, আমরা আর কুন্তা চাই না। আমরা মা বাপ নাই, আমরা এতিম এতিম, আমরা বেটার কোনা লইয়া আমরা ঘুরিয়ার খাইয়ার, আমরা বাচ্চা আমরা মুখে পানি দিতে, আমরা মারছে। আমার বাচ্চা ঘুরে মারছে, তারও বাপ নাই, এতিম সাবাল, আমরা বড় কষ্ট করি, তারা বাবু হুরু হুরু মরি গেছে, ইয়া মরছে। আমরা মই আনতে মায়, আমরা মামুনতে আমরা কষ্ট করি পালিছি, আমরা কেউ নাই, আমার এগু ভাই। ও ভাই, আমরা বেটার কোনা লইয়া আমরা ঘুরিয়ার খাইয়ার রে বাল্লা। আমরা কুন্তা নাই, আমরা কুন্তা নাই। এই আমরা দুনিয়ায় অন্ধকার রে বাল্লা। তুমি এর বিচারর মালিক, আমরা বিচার চাই। আল্লাহ বিচার করতা, বন্দা বিচার করতা, আমরা বিচার চাই। আমরা বিচার চাই। ওর বদলা ফাঁসি। বদলা। রাজুর বাড়ি কোন জায়গা হয়নি? রাজু ঘোষগাঁওত। রাজু আর রনি বন্ধু নাকি? রাজু আর রনি বন্ধু আলা। রাজু এক বর্তনো ভাত খাইছে, গেছে, আইছে, বর্তনো ভাত খাইছে, খাইয়া আইজ বুকুত আমার বুকুত সেল মারছে, বুকুত চাকু মারছে। আমার বইন হুত না মারিয়া আমারে মারলিল না কেনে আইয়া। আমি রাজি আসলাম। বাসা থেকে 12টা বাজে ডাকিয়া নিয়ে তারে চাকু দিয়ে মারছে। ও, আপনারা খবর পাইলা কিলা? খবর আমি পাইছি না, অন্য মানুষ দিয়ে খবর দিছে। মানুষ দিয়ে মারিয়া খবর দিছে? জি। তো কয়জন হইব মারছে, মারিয়া জানেন নি? মারছে মনে হয় চার পাঁচজন লাগি, আর কয়জন হইব? জি। রাজুর লগে রনির বন্ধুত্ব আসলো নাকি তার? আসলো। আচ্ছা, বাসা বাসা যাইতো? বাসাত যাইতো, এক লগে খাইতো, দুইজন বসে। তো লাশ মধ্যে শত্রুতা কিলা লাগি লাগলো? শত্রুতা সেটা তো বলতে পারবো না। তার উঠলাম একটা মহিলা লইয়া তার সম্পর্ক। মহিলা লইয়া আসলে তো সম্পর্ক, হ্যাঁ। মহিলা লইয়া পরকীয়া সম্পর্ক। ও রাজু আরো বেটার বউ আনি লাইছে, ও ওগুলো ইয়া লাগছে। রাজু তো আরেক বেটার বউ আনি লাইছিল। অনেক লাগি লাগলা। তাই তো গেছিল ভালোর লেগে, তারে ফাঁসাইয়া তারে তো মারছে এখন। বিচার, আমার দুই সন্তান চলবো কি করে আমরা? আমি, তার আমি বিচার চাই এখন। আমার দুই সন্তানের তো ভবিষ্যৎ আছে। বদলা ফাঁসি, বদলা ফাঁসি। তার ফাঁসি চাই আমরা। আমরা একটা কথা বলার চেষ্টা করবো, অর্থাৎ রনি, যিনি হত্যাকাণ্ডের শিকার হয়েছেন রাজু কর্তৃক, তার ছেলে। আসলে তোমার আব্বা কিলা মারছে? কে মারছে রনি? না, রাজু মারছে, রাজু চুরি আসলো, চুরি। চুরি দিয়া কই মারছে? ও না, পেটে। বড় সাপ ভাই, এই গাড়ি ও না। বলা রক্ত ভাই। নির্যাতন করে জানি? ও। তোমার আব্বারে এখন কই আছে? হসপিটাল? ও, হসপিটালে সব। বিচার চাওনি? জি ভাই। আসলে এটা হচ্ছে রনির মেয়ে। আসলে ভাবতেই কষ্ট হচ্ছে। সে তো বুঝতেছে না বিষয়টা কি হচ্ছে। যদিও ছেলেটা বুঝতেছে, আসলে ও এতিম হয়ে গেছে। রিটার্ন বিচার দিছে, আরেক বেটার বউ বাগাইয়া আনছে রাজুয়ে। আর ও রাজুর বউ, আগর বউয়ে বিচার দিছে রনি টাইন যে আরেক বেটি লইয়া বাগিয়া, আরেক বেটার বউ বাগাইয়া লইয়া গেছে, আমার খানি বনি দিয়া গেছে না, আমার হুতার খানি বনি দিয়া গেছে না। ও রাজুরে আমার রনিয়ে কইছে যে, "তুমি ইটা তো ঠিক করছো না, আরেক বেটার বেটি আনিলা, আর ইগুরে লইয়া গেলা, এজন্য গিয়া এলা ইগুর খানি বনি দিলায় না, কোনটার যে হলা ইগু ঠিক করলা না, ইটা ঠিক করলায় না, তুমি ইটা বালা করছো না, ইটা বাদ দেও।" ও তা লইয়া মাতিছেন, মাতিয়া কথা কাটাকাটি করিয়া রাত 12টা, 12:30টার সময় আমার বোন পুতিরে বাসা তনে ডাকিয়া বার করিয়া নিয়া লামাত ফোন দিয়া নিচে নিয়া আমার বোন পুতিরে মারিয়া পেটো চাকু দি মারছে, বারাই গেছে, গলাত মারছে, গলা আগড়ি লিছে। আমার বোন পুতুর জাগাত মারি লাইছে, জাগাত মারি লাইছে, উসমানী মেডিকেল লইয়া যাইতে যাইতে পথো মরি গেছে গিয়া। আমরা রুয়েল চেয়ারম্যানে ফোন দি রাইত 1টার সময় কইছইন, রনিরে মারি লাইছইন রাজু তাই। ফোন আইছে। ও আমরা হুনছি, হুনিয়া আমরা ফোনে যোগাযোগ এন গেছে, এন গেছে, জিকার উচার করি, সারা মাইনষে কইন, সারা মাইনষে কইন যে রনিরে ওলা মারি ফালাই দিছে, রাজু। রাজুয়ে।